రక్షకుడు ప్రభు అయిన యేసుక్రీస్తు వారి ఘనమైన నామం పేరిట దేవుని వాక్యాన్ని ఆలోకిస్తున్న పరిశుద్ధులందరికీ కూడా ప్రత్యేకమైన మా హృదయపూర్వకమైన శుభాలు వందనాలు తెలియపరుస్తున్నాం. జూడా చర్చ్ సంపూర్ణ సువార్త నందిపేట పట్టణము నిజామాబాద్ జిల్లా నుండి మీతో ఈ కార్యక్రమాన్ని అందించడానికి మేము ఇష్టపడుతున్నాము. సర్వోన్నతుడైన క్రీస్తు విశ్వాస కార్యక్రమాన్ని మీరు ప్రతి వారం చాలా దీవెనకరంగా మీరు పొందుకుంటున్నందుకు మేము ప్రభువును స్తుతిస్తున్నాము. దేవుడు నిజామాబాద్ జిల్లాలోని ఈ యొక్క మారుమూల ప్రాంతాల్లో దేవుడు మరి మాకు ఇచ్చిన కృపను బట్టి మా పరిశుద్ధ సంఘము దేవుని పని ప్రేమించే దేవుని పరిశుద్ధుల యొక్క ప్రోత్సాహము ప్రార్థన వచ్చేట దేవుడు ఈ యొక్క పరిచయను దినదినము వృద్ధిపరుస్తూ దైవజనులు మాకు అప్పగించిన బాధ్యతను ప్రేమను మేము దేవుని పేరిట అందించడానికి ప్రభు మా పట్ల కృప చూపుతున్నారు. మీరు పంపిస్తున్న ప్రార్థన అక్కరలు దేవుడు మీ పట్ల చేస్తున్న కార్యాలు ప్రభు మీ పట్ల కృప చూపి అనుగ్రహిస్తున్న మేలును బట్టి మేము ప్రభుని ఎంతగానో స్తుతిస్తున్నాం. మీ ప్రార్థన విన్నపాలు మా మందిరాల్లో ప్రతి శుక్రవారము శనివారం జరిగేటువంటి ఆయా స్థలాల్లో ప్రార్థన మందిరాల్లో మీ ప్రార్థన అక్కరలు సంఘము కూడా మేము ప్రార్థిస్తున్నాము. ప్రభు మీతో తాను చేసిన ప్రతి నిబంధన నెరవేర్చాలని అభిలషిస్తున్నాం. ప్రార్థన చేసుకుని దేవుని వాక్యంలోకి వెళ్దామండి. మా పరలోకపు తండ్రి, మీ శ్రేష్టమైన నామానికి స్తుతి మహిమ ఘనత ప్రభావములు చెల్లిస్తున్నాం. శ్రమలు వేదనలు ఆనందములు దేవా దేవుని కటాక్షమును పొందుటకుని ప్రజలు టీవీ కార్యక్రమంలోను అలాగే యూట్యూబ్ ద్వారాను గొప్ప దేవుని మందిరములు దేవా మీకు తండ్రి సన్నిహితమైన దేవుని సహవాసములు వాక్యాన్ని వీక్షిస్తున్న మా ప్రియులందరినీ కూడా ఈ ప్రత్యేక సమయాన్ని మీరే దర్శించండి. మీ సంగతులు మీరు మాకు తేటగాను స్పష్టంగాను బోధపరిచి నిలబడిన మీ దాసుని మీ సేవకుని మీ సెలవు చాటును మరుగుపరిచి మీ సంగతులను మాకు తృప్తిగాను యోగ్యమైన మీ మాటలు మా హృదయాల్లో కార్యం చేయనట్టు కృప చూపమని టీవీ ద్వారాను యూట్యూబ్ ద్వారాను వాక్యాన్ని ఆలోకిస్తున్న శేష జనాభాకి మీ రక్షణ దీవెన మీ ప్రేమ కలిగించమని యేసు ప్రభు నామమున ప్రార్థించి వేడుకొనుచున్నాము తండ్రి, ఆమేన్. పిల్లల దేవుని వాక్యాన్ని చదువుకుందాం. యెహోషువ గ్రంథం 1వ అధ్యాయాన్ని తెరుచుకుందాం. ద బుక్ ఆఫ్ జాషువా చాప్టర్ 1 దేవుని వాక్యం నుండి 6వ వచనాన్ని చదువుకుంటాం. నిన్ను విడువను, నిన్ను ఎడబాయను, నిబ్బరము కలిగి ధైర్యముగా నుండుము. వారికి ఇచ్చదనని నేను వారి పితరులతో ప్రమాణము చేసిన ఈ దేశమును నిశ్చయముగా నీవు ఈ ప్రజల స్వాధీనము చేసేదవు. ఆమేన్. ప్రభునందు ప్రియులారా, లేఖన భాగంలో దేవుడు ఒక మనుషులతో మాట్లాడుతున్నారు. దేవుడు ఒక వ్యక్తితో మాట్లాడుతున్నారు. దేవుడు ఒక వ్యక్తితో మాట్లాడడం చాలా చాలా గొప్ప విషయం. మంటివారమైన మనతో ప్రభు మాట్లాడడం ఎప్పుడు నిస్సందేహంగా గొప్పదే. ప్రభు మాట్లాడుతుంటే మనం కొన్నిసార్లు నాకెందుకులే అనుకుంటూ ఉంటాం, నాతో ప్రభు ఏం చెప్తారులే అనుకుంటూ ఉంటాం. దేవుని హృదయ అభిలాష, లార్డ్ వాంట్స్ టు స్పీక్ విత్ ఎవ్రీ వన్. దేవుడు ఒక్కొక్కరితో మాట్లాడాలని కోరుతున్నాడు. ప్రభు మనతో మాట్లాడే పద్ధతులు చాలా విధాలుగా ఉన్నాయి. ప్రభు వాక్యం ద్వారా మనతో మాట్లాడతారు, ప్రభు ప్రార్థనలో మాట్లాడతారు, ప్రభు కొన్నిసార్లు కళ స్వప్నము ద్వారా మాట్లాడతారు, ప్రభు కొన్నిసార్లు ఒక పాట ద్వారా కూడా మాట్లాడతారు. ప్రభు కొన్నిసార్లు నీ మౌన ప్రార్థనలు, వ్యక్తిగత ధ్యానములో దేవుని సార్లు ప్రార్థించినప్పుడు ప్రభు మీ ప్రార్థనలోని ఆయా సమయాలలో మీరు కొంత మౌనముగా ఉన్నప్పుడు మెల్లని స్వరముతో ప్రభు మాట్లాడు దేవుడు. లేఖనాలు మనం చూసినప్పుడు దేవుడు మాట్లాడే పద్ధతులు చాలా విధాలుగా ఉన్నాయి. దేవుని మనస్సులో మనతో మాట్లాడాలని మనమేమో ఆ సమయాన్ని, ప్రార్థన సమయాన్ని, ప్రభు సన్నిధికి వచ్చే సమయాన్ని, కొన్నిసార్లు వాక్యం వినే సమయాన్ని, ఇవన్నీ మనం స్కిప్ అవుతూ ఉంటాం, మనం మర్చిపోతూ ఉంటాం. ఎందుకు మనకు తెలియకుండానే సాతాను మనల్ని చాలా పనుల్లో వాడు బిజీగా ఉంచేస్తూ ఉంటాడు. ఈ రోజుల్లో ప్రపంచంలో ఎక్కువ మంది వాడే పదం బిజీ. నేను చాలా బిజీగా ఉన్నానని. మనం బిజీగా ఉన్నామంటే దేవునికి ఎంతో వందనాలు చెప్పాలి. చాలామంది ఏ పని లేని వారు కూడా ఉన్నారు. బహుశా ఒక పని కొరకు ప్రయాసపడి రాత్రింబగళ్ళు కష్టపడి ప్రయాసపడిన ఒక చిన్న పని కానీ కొంత బతకడానికి బ్రతుకు తెరువుగా లేని వారు చాలా మంది ఉన్నారు. దేశంలో నిరుద్యోగిత రేటు చాలా పెరిగిపోతూ ఉంది. ప్రభు మనకి ఇచ్చిన ప్రతి పని మంచిది. దేవుడు మనకిచ్చిన ఆరోగ్యము శ్రేష్టమైంది. మనకిచ్చిన జీవితము విలువైనది. వీటన్నిటికి మించి ఒక మాట చెప్పనివ్వండి, దేవుడు మనకిచ్చిన రక్షణ ఎంతో ఎంతో ప్రశస్తమైనది. యేసు ప్రభువారు తన రక్తాన్ని కార్చి ఆయన మనల్ని తన కొరకు కొనుక్కున్నారు. ప్రభు వాక్యం అంటుంది, మీరు విలువ పెట్టి కొనబడిన వారు అంటున్నాడు. చాలా విలువ చెల్లించి ప్రభు మనల్ని కొనుక్కున్నారు. ప్రభు మనల్ని ఎలా కొనుక్కున్నారంటే తన ప్రాణాన్ని, తన రక్తాన్ని కార్చి ప్రభు మనల్ని కొనుక్కున్నారు. మనము దేవుని సొత్తు, మనం మన సొత్తు కాదు. మనము దేవుని సొత్తుగా ఉండాలనే మనం కోరుకోవాలి. దేవుని వాక్యాన్ని, లేఖన భాగాన్ని వింటున్నప్పుడు మన సాతాను కొన్ని ఆలోచనలు తెస్తాడు.
మనం దేవుని సొత్తు కాకుండా వాడు మనల్ని కొన్ని ఆలోచనలతో నింపుతూ ఉంటాడు. క్రైస్తవ సంఘాల్లో ప్రార్థన సమావేశాల్లో చాలా మంది మందిరానికి వస్తూ ఉంటారు, కానీ తక్కువ మంది దేవుని తమ మనసు ఇచ్చేవారు ఉన్నారు. కొద్ది మంది దేవుని సన్నిధిలో తమను తాము అర్పించుకునే వాళ్ళు బహు తక్కువ మంది ఉన్నారు. అందుకే యేసు ప్రభు పరిచర్య ప్రారంభించిన భూమి మీద ఆ 2000 సంవత్సరాల కిందట ప్రభు కేవలం 12 మందితోనే పని చేశారు. ఓన్లీ ద పీపుల్, ద నెంబర్ ఇస్ 12. 12 మందితో ప్రభు పని చేశారు. ఆయన చాలా తక్కువ మందితో ప్రభు తన స్వార్థ పనిని ప్రభు స్థాపించారు. ప్రపంచంలో ఎక్కడ ఎవరు చేయలేనంత స్వార్థ పరిచర్యను యేసు ప్రభు వారు కేవలం 3.5 సంవత్సరాల్లో పూర్తి చేశారు. దేవునికి స్తోత్రం, హల్లెలూయా. కేవలం 3.5 సంవత్సరాల కాలం. ఆ తక్కువ సమయంలో ప్రభు భూమి మీద ఏ మనిషి ఎప్పుడు చేయలేనంత చాలా గొప్ప పనిని, పరిచర్యను ప్రభు స్థాపించారు. ప్రభు కొద్ది మందితో కూడా పని చేస్తారు. ప్రభు అంటారు, ఎక్కడ 2-3 నా నామమున కూడి ఉంటారో వారి మధ్యలో నేను ఉంటానన్నారు. ప్రభు చాలా తక్కువ మందితో పనిచేయాలని కోరుతున్నారు. అంటే తక్కువ మంది ఉండాలని అలా మీరు అనుకోవాల్సిన అవసరం లేదు. దేవుని వాక్యం అంటా ఉంది, నువ్వు తక్కువ మంది ఉన్నా, నీ ఒంటరిగా ఉన్నా, బబులోను దేశంలో నలుగురు మంచి భక్తి కలిగిన బాలురు కనబడుతున్నారు. యవనస్తులు, వారి పేర్లు దానియేలు, షద్రక్, మేషక్, అబేద్నెగో. వీరు చాలా భక్తి కలిగి ఉన్నారు. అందరూ వారిని ఎగతాళి చేస్తూ ఉన్నారు. రాజు దగ్గర పనిచేసే నపుంసకుల అధిపతి అయితే భయపడిపోతూ ఉన్నాడు. ఎందుకంటే వారికి ఉన్న నియమాలు, వాళ్ళు పెట్టుకున్న నియమాలు అట్లా ఉన్నాయి. భక్తి అనేది నియమ ప్రకారం జరిగించేది. పౌలు అంటాడు, నియమ ప్రకారం పోరాడుకుంటే కిరీటము దొరకదు అంటాడు. భక్తి జీవితానికి ఒక నియమం ఉన్నది, విశ్వాస జీవితానికి ఒక నియమం ఉన్నది, దేవునితో నడిచే నడకకు ఒక నియమం ఉన్నది. ఈ నియమాన్ని పాత నిబంధనలోని బబులోను దేశంలో నివాసం చేస్తున్న దేవుని ప్రజల్లో యవనస్తులు, అందులోనూ చాలా రాజు చేత నియమించబడినటువంటి యవనస్తులు చాలా బాధ్యతగా నడవడం ప్రారంభించారు. వారికి ఒక బాధ్యతగా వారు ప్రవర్తిస్తూ ఉన్నారు. దేవుడు వారికి ఇచ్చిన రక్షణను బాధ్యత కలిగి నడుస్తున్నారు. ప్రభునందు ప్రియులారా, ఈ గొప్ప మందిరంలో, ఈ లైవ్ ప్రసారంలో ఈ వాక్యాన్ని వినిచుండగా ప్రభు మీ మీద మోపిన బాధ్యతను దేవుని సేవకుడిగా నేను గుర్తు చేస్తున్నాను. ఇది చాలా శ్రేష్టమైన బాధ్యత. దేవుడు మీకు ఒక మంచి బాధ్యతని ఇచ్చాడు. రక్షణ అనుభవం అనేది మన బాధ్యతతో కూడిందండి. రక్షణ అనుభవం అనేది ఇది లోకంలో మనం అన్ని పనుల్లాగా దేవుని సన్నిధికి వచ్చి వెళ్ళిపోవడం కాదు. మన రక్షణ పొందిన తర్వాత మన బాధ్యతలను దేవుడు పెంచాడు. పౌలు అంటాడు, సువార్తను ప్రకటింపవలసిన భారము నా మీద మోపబడి ఉన్నది అంటాడు. ఆయన ఆ బాధ్యతను ఒక భారంగా కూడా మాట్లాడుతున్నాడు. ఇది నేను భరించవలసిన భారం అంటాడు. ప్రభు మన పట్ల కృప చూపి మనల్ని భరించి ఈ జీవితాన్ని ఇచ్చి, రక్షణనిచ్చి, మేలుతో మన హృదయాన్ని తృప్తిపరిచి, మనం ఆయన ప్రజలుగా సిలువ భారాన్ని, దేవుని సంఘ భారాన్ని, లోకంలోని ప్రజల యొక్క, మనతో ఉన్న ప్రజల యొక్క కన్నీళ్లను మనము మోయవలసిన వారమైన విషయాన్ని మీరు గమనించాలని దేవుని సేవకుడిగా నేను జ్ఞాపకం చేస్తున్నాను. అక్కడ దానియేలు, షద్రక్, మేషక్, అబేద్నెగోలు దేవుని ఎడల భక్తి గల వారుగా ఉన్నారు, ప్రార్థన పరులుగా ఉన్నారు. దేవుడు వారికి ఇచ్చిన బాధ్యతను చాలా నియమ ప్రకారంగా వారు జరిగిస్తున్నారు. వారికి ఒక నియమం ఉన్నదండి. ఈ మాట అందరూ గమనించవలసినది. మనం ఒక నియమ ప్రకారము ప్రభువును వెంబడించాలి. ఒక పరుగు పందానికి ఒక నియమం ఉన్నది. ఒక ఆఫీస్ పద్ధతికి ఒక ప్రోటోకాల్ నియమం ఉన్నది. మన విశ్వాస జీవితానికి కూడా ఒక గొప్ప నియమం మనకున్నది. భక్తుడైనటువంటి పౌలు రాస్తూ అంటాడు, తిమోతికి చెప్తాడు, క్రీస్తు యేసు యొక్క మంచి సైనికుని వల్లే నాతో కూడా ఈ శ్రమను అనుభవించమన్నాడు. ఇక్కడ తన బాధ్యతను పౌలు తన ఆత్మీయ కుమారుడైన తిమోతికి చెప్తూ అంటాడు, తిమోతి, నీవు నాతో కూడా ఈ శ్రమను అనుభవించు అంటాడు. బాధ్యతను ఇక్కడ శ్రమ అనే పదంతో అపోస్తలుడు పోలుస్తున్నాడు. బాధ్యతలు ఉన్నాయి, శ్రమలు ఉన్నాయి, ఆ తర్వాత కిరీటం ఉన్నది. యేసు ప్రభువు వారు మాట చెప్పడానికి పరలోకంలో ఒక దూతను పంపలేదు. దేవుడు పరలోకంలో ఒక దూతను పంపలేదు. కొన్నిసార్లు ప్రభు కొన్ని పనుల కొరకు దూతలను పంపినట్టుగా వాక్యంలో ఉన్నది. దయాప్రాప్తురాల మరియా నీకు శుభము అని దూత ద్వారా చెప్పాడు. కానీ దేవుడు శిలువ మరణానికి తాను ఒక దూతను పంపించి, దూత నీవు నా ప్రజలందరి కొరకు చనిపో అని దేవుడు పంపలేదు. దేవుడు ఆ పనుల కొరకు దూతలను వాడుకున్నాడు తప్ప మరణము పొందినంతగా శ్రమపరచబడుటకు ప్రభు తనను తాను మన కొరకు బలిగా అర్పించుకున్నాడు. ఒక దినం ఉన్నది, శ్రమల తర్వాత ఒక ఉన్నతమైన దినం ఉన్నది. ఆ దినం ప్రభు మనల్ని ప్రశంసిస్తాడు. ఒక దూతను పిలిచి, గాబ్రియేలు వెళ్ళి నా కుమారుణ్ణి నువ్వు బాగా ఘనపరచు. మనల్ని గొప్ప చేయాలంటే ఏం చేస్తాం? మంచి శాలువ కప్పుతాం, పట్టు శాలువ లాంటిది. ఇంకా నచ్చకపోతే ఇంకా ఖరీదైంది కొంటాం, ఇంకా మంచి బహుమతి ఇస్తాం.
మంచి పూలదండ, మంచి శాలువా ఇస్తాం, మంచి బహుమతి ఇస్తాం, ఇంకేదో మనం ఇవ్వాలని కోరుకుంటాం. దేవుడు ఒక దూతకు అలాంటి బాధ్యతనిచ్చి నువ్వు వెళ్ళి నా కుమారుణ్ణి కుమార్తెను అభినందించని దేవుడు చెప్పడు. లేఖనాలు ఎక్కడ అలాంటి మాటలు కనబడవు. బైబిల్ చెప్తుంది, ఆ నిరీక్షణ దినమందట ప్రభు అంటాడట, స్వయంగా నీతిమంతులతో పరిశుద్ధులతో ఆయన అంటాడు ఈ మాట, భలా నమ్మకమైన మంచి దాసుడా. ఈ మాట ప్రభువే చెప్తాడు, దూతను పంపించి చెప్పడు. ప్రభు దగ్గరికి తీసుకొని భూమి మీద ప్రారంభించబడిన దేవుణ్ణి జన సమూహంలోని మొదటి వాడైన ఆదాము నుంచి చివరి వారైన ఎవరు మనకు తెలియదు, అంతవరకు మనుషులందరి మధ్యలో దేవుడు చెప్పే మాట పరలోకంలో, భలా నమ్మకమైన మంచి దాసుడా. ఇది దూత ద్వారా చెప్పడు, ప్రభు తానే చెప్తాడు. అందుకొరకు మనం నియమ ప్రకారం జీవించాలి, అందుకొరకు నియమ ప్రకారం రక్షణను కాపాడుకోవాలి, అందుకొరకు నియమ ప్రకారం ప్రభుకి ఇష్టమైన జీవితాన్ని చేయాలి. అందుకే ప్రభు ఆ రాకడ దినాన్ని మన ముందు ఎందుకు చెప్తారంటే, ఆ దినం ప్రభు నిన్ను ప్రశంసించే దినం. ప్రభు చెప్తారు ఆ సమయాలలో, సువార్తల్లో ప్రభు కొన్ని ఉపమానాలు చెప్తా ఉంటారు. ప్రభు అక్కడ కొన్ని రకాలైన మరి నాణ్యాలను లేక కొంత డబ్బునిచ్చి, కొంత వనరులను దేవుడిచ్చి, మీరు ఈ విధంగా పని చేయండి అని దేవుడు చెప్తాడు. ఆ పని చేసిన తర్వాత దేవుడు అందరినీ పిలిచినాడు. అక్కడ యజమానుడు అందరినీ పిలిచి వారు ఏం చేస్తారో వారందరిని అడిగాడు. ఆ తర్వాత వారు చేసిన దానికి ఒక మంచి రివార్డు ప్రభు ఇచ్చినట్టుగా వాక్యంలో ఉంది. వాక్యం ఇచ్చిన స్నేహితులారా, పరిశుద్ధులారా, మీరు దేవుని మందిరంలోనూ లేక మీ ప్రయాణంలోనూ ఆయా స్థలాల్లో, ఆ దేశాల్లో మీరు వాక్యం వినిచుండగా ప్రభు మీతో మాట్లాడుతున్న మాట మీ పిడిచెల్లో పెట్టద్దు. ఒక నిరీక్షణ దినం ముందు ప్రభు మీతో ఆయన చేసిన ఆ వాగ్దానపు మాట చొప్పున ప్రభు మీతో చెప్పాలని కోరుకుంటున్నాడు. మీరు నమ్మకమైన వారైతే ప్రభు అంటాడు, భలా నమ్మకమైన దాసుడా, భలా నమ్మకమైన దాసురాలా, ఇదిగో వచ్చి 5 పట్టణాల మీద నువ్వు అధికారం చేయి. ఆ దినము కొరకు మనం నిరీక్షణ కలిగి జీవించాలి. ఆ మంచి దినము కొరకు మన విశ్వాస ప్రయాణాన్ని మనం ప్రభు కొరకు సాగిపోవాలి. శ్రమలు ఎదురైనా, కన్నీళ్ళు ఎదురైనా, కష్టాలు ఎదురైనా, లోకంలో చీత్కారాలు, లోకంలో గొప్పతనం, లోకంలో మనుషులు మనం గొప్పగా ఎంచకపోయినా, ఈరోజు దేవుని మాట, నిన్ను ప్రేమించే దేవుడు, ప్రాణప్రియుడు, ఒక దినమందు, ఆ నిరీక్షణ దినమందు ప్రభు చెప్పబోతున్నాడు, నీ ప్రతి మంచిని బట్టి, నీ ప్రతి ప్రయాసమును బట్టి నీకు ఒక ప్రతిఫలము నీకు దేవుడు సిద్ధపరిచిన ఒక మంచి దినము నీ కొరకున్నది. ఆ దినం కొరకు నువ్వు రోజు సిద్ధపడాలి. బైబిల్ వాక్యం సెలవిస్తా ఉంది, మనం ఒక దినమందు ప్రభును ముఖాముఖిగా మనం చూస్తామట. దైవ గ్రంథములో అలాంటి అనుభవాన్ని పాత నిబంధనలు పొందిన ఒక దైవజనుని మీ ముందు ఉంచి చాలా త్వరగా నా సందేశాన్ని ముగింపులోకి నేను తీసుకొని వస్తాను. మోషే కాళ్ళము ముగించారు. మోషే తన కాళ్ళని ముగించాడు. ఇశ్రాయేలులో మోషే గురించి రాయబడిన మాట మీరు ఇక్కడ చదువుతారు. ఇదే పేజీలో ద్వితీయోపదేశ కాండము 34వ అధ్యాయము 12వ వచనం ఆఖరు భాగంలో, 34:12 ఆఖరు భాగంలో ద్వితీయోపదేశ కాండంలో చదువుతున్నాము. యెహోవాను ముఖాముఖిగా ఎరిగిన మోషే వంటి ఇంకొక ప్రవక్త ఇశ్రాయేలీయులలో ఇది వరకు పుట్టలేదు. ఇక్కడ ప్రభువును ఎరిగినటువంటి ఆ ప్రవక్త జీవితాన్ని మోషే గురించి ప్రభు మాట్లాడుతూ ఉన్నాడు. అందుకు దైవజనుడు మోషే తన కాళ్ళని ముగించాడు. ప్రతిరోజు మనం ఈ మాటలు వింటుండగా కాళ్ళము, దినములు మనం ఒకరోజు ఏదో ఒక రోజు ముగిస్తాం. చదవండి యెహోషువ గ్రంథం 1:1. యెహోవా సేవకుడైన మోషే మృతి పొందిన తర్వాత యెహోవా నూను కుమారుడును మోషే పరిచారకుడైన యెహోషువకు ఇలాగూ సెలవిచ్చాడు. ఇక్కడ ప్రభు మోషే కాలం ముగించిన తర్వాత మోషే తన కాలాన్ని ముగించాడు. చాలా సంతోషకరంగా తన కాలాన్ని ముగించాడు. మోషే అనుభవాలు చాలా గొప్పవి. మోషే చాలా శ్రమల్లో నడిచాడు, ఆనందంలో నడిచాడు, అన్ని విద్యలు నేర్చుకున్నాడు, చాలా సౌఖ్యవంతంగా తన బ్రతుకును కాపాడుకున్నాడు. దేవుడు అరణ్యంలోకి పంపితే మొదటి 40 సంవత్సరాలు ఐగుప్తు దేశం యొక్క సకల విద్యలను ప్రవీణుడిగా పేరు తెచ్చుకున్నాడు. 40 సంవత్సరాల కాలము మోషే తన జీవితంలో ఆ శ్రమలలో మరి తాను 40 సంవత్సరాలు నలిగిపోతూ నడిచాడు. ఆఖరు 40 సంవత్సరాలు మోషే దేవుని ప్రజలతో కీడు, శ్రమ అనుభవించే ఆ కష్టంలో కూడా నడిచాడు. ఆయననేమి ప్రభుని బట్టి ధైర్యం తెచ్చుకున్నాడు, ప్రభుని బట్టి ధైర్యంగా నడుచుకున్నాడు. ఆయనకు వచ్చిన శ్రమలు, కన్నీళ్లు మోషే విశ్వాస ప్రయాణాన్ని ఆపలేకపోయాయి. అలాంటి గొప్ప దైవజనుడు మోషే కాలాన్ని దేవుడు ముగించాడు. ఏదో ఒక రోజు ప్రతి విశ్వాసి తన జీవితాన్ని కాలాన్ని ముగించాలి. ఈ మాట మనకు జ్ఞాపకం చేసుకుంటేనే మనము బబులోనులోని యూద బాలుర వల్లే భక్తిగల జీవితాన్ని చేయగలం. మనం కూడా యెహోషువ వల్లే నీతివంతమైన జీవితం పట్ల, దేవుని పట్ల మనకు ఆసక్తి, ఆశ అనేది
కలిగే అవకాశం ఉంది. లేఖనాలను చూసినప్పుడు యెహోవా తన సేవకుడైనటువంటి యెహోవా దాసుడైనటువంటి సేవకుడైనటువంటి మోషే మృతి పొందిన తర్వాత దేవుడు యెహోషువతో మాట్లాడుతున్నాడు. యెహోషువ ఎవరంటే మోషే పరిచారకుడు అని రాయబడింది. జాగ్రత్తగా వాక్యం వినాలి. మోషే తర్వాత యెహోషువ గురించి ప్రభు చెబుతూ యెహోషువ గురించి ఏమని ప్రభు అంటున్నారండి? మోషే పరిచారకుడును అన్నారు. ఇది అర్థం ఏమిటి? యెహోషువ పరిచారకత్వములో ఉన్నాడు. పరిచారకులు అంటే ఎవరు? కొత్త నిబంధనలో మీరు కానా విందు గురించి వింటారు. కానా విందులో యేసు ప్రభు వారు పరిచారకులకు అన్ని పనులు చెప్తా ఉన్నాడు. యేసు ప్రభు గొప్పవారికి పని చెప్పాడు, పరిచారకులకే పని చెప్తాడు. ఎవరు చాలా పని చేసేవాళ్ళు వాళ్ళకి దేవుడు పని పెడతాడు. చాలా గొప్ప గొప్ప సేవకులు కూడా ఉన్నారు. చాలా ఎక్కువగా పరిచర్య భారాన్ని దేవుని చేత పొందిన వారు కూడా ఉన్నారు. దేవుడు విధేయులకు పరిచర్యను ఇస్తాడు. దేవుడు విధేయులకు పరిచారకులకు పరిచారకత్వం ఇస్తాడు. ఆ సందర్భాన్ని మీరు జ్ఞాపకం చేసుకుంటే యేసు ప్రభువారు వివాహ విందులో పరిచారకులతో చెప్తున్నాడు ఏమని? మీరు నీళ్లను, రాతి బాణలను నీళ్లతో నింపండి అన్నారు. మరి చక్కగా పని చేస్తూ ఉన్నారు. జాగ్రత్తగా వాక్యం వినాలి. పరిచారకత్వం చేసేవారికి దేవుడు తన మాటలని కాదు, తన మాటల్లోని మహిమను కూడా చూపుతాడు. అందుకే వారు నీళ్లు నింపమంటే నీళ్లను నింపారు. ఇప్పుడు నీళ్ళు ఎందుకు ప్రభువా? మన ప్రశ్నలు చాలాసార్లు ప్రభుత్వం ఇట్లాగే ఉంటాయి. ప్రభు ఇది అవసరమా? ప్రభు ఇట్లా చేయడం ఇప్పుడు ఇది ఈజ్ ఇట్ నీడెడ్ నౌ? ఇది అవసరమా ప్రభు అంటాం. ఇది అవసరమా? ఈ మందిరానికి పని చేయడం, ఇప్పుడు అందరికి వంట చేయడం అవసరమా? అందరికి సువార్త కొరకు ఇప్పుడు మన వీధుల్లోకి వెళ్ళడం అవసరమా? ఈ వర్షం పడుతుంటే ప్రార్థన మీటింగ్ అవసరమా? అన్నిటికీ సమయం ఉంటుంది, కానీ దేవునికి సమయం ఉండదు. ఈ రోజుల్లో చాలా మందికి సమయం లేదు. ఈ సందేశం ప్రారంభంలో చెప్పాను, ప్రపంచంలో ఎక్కువ మంది వాడే పదాల్లో ఒకటి బిజీ అనే పదం. చాలా మంది బిజీ పదాన్ని వాడుతున్నారు. యేసు ప్రభు పరిచారకులతోనే మాట్లాడుతున్నాడు. ఈస్ స్పీకింగ్ డైరెక్ట్లీ. ప్రభు చాలా సూటిగా చెప్తుంటే వాళ్ళు ప్రశ్నలు వేయలేదు. 21వ శతాబ్దపు సంఘానికి ప్రశ్నలు బాగా ఉన్నాయి. అందుకే సంఘాల్లో ఎక్కువ మంది రక్షణలోకి రావడం లేదు. చాలా సంఘాలు నిస్తేజంగా ఉన్నాయి. చాలా సంఘాల్లో జీవం లేని పరిస్థితులు ఉన్నాయి. చాలా సంఘాల్లో దేవుని భక్తి, దేవుని శక్తి లేని వారుగా అనేకులు ఉన్నారు. ఈ విషయాల పట్ల మనం కొంతైనా ఆలోచన చేయగలుగుతున్నామా? వింటే ఎంత మంచిది. దహన బలులు అర్పించట కంటే మాట వినుట శ్రేష్టము. దహన బలులు అర్పించే జీవితం కంటే మాట వినే జీవితం శ్రేష్టం. ప్రియులారా, మనం మాట వినకపోతే దేవుడు ఇష్టపడడు. దేవుని మాటలతో మాట్లాడుతుండగా నువ్వు వినడం మంచిది. అది నీకు క్షేమము, అది నీకెంతో దీవెనకరం. సమయల్ ప్రవక్త కాలంలో దేవుడు చెప్తున్నాడు, మీరు దహన బలులు అర్పిస్తున్నారు. పంటల నుండి ప్రథమ ఫలాన్ని, దేవుడిచ్చినటువంటి ఆస్తిలో దశమ భాగాన్ని, దేవుడిచ్చిన సంపదలలో దేవుని భాగాన్ని అర్పిస్తున్నారు. మంచిది. మీకు అలవాటు లేకపోతే అలవాటు చేర్చుకోండి. మీ స్థానిక సంఘములో మీకు వాక్యం అందించే దైవజనుల చేతుల్లో మీ కానుకలు ఉంచండి. దేవుని సేవను ప్రోత్సాహపరచండి. పొరపాటున కూడా మేము టీవీ బోధకులమైన మీరు మాకు మీ దశమ భాగాలు పంపొద్దు. మా సంఘమే మాకు దశమ భాగాలు ఇవ్వాలి. దేవుని సంఘము దేవుని సేవకు ఇవ్వాలి, మాకు కాదు. దేవుని సేవార్థమై ఇవ్వాలి. వాక్యం ఇచ్చిన దేవుని ప్రియులు, ఏ దేశంలో ఏ ప్రాంతంలో వాక్యం వింటున్నారు, మీ స్థానిక సంఘములు మీ దశమ భాగము దేవునికి ఇవ్వండి. ఇది దేవుని ఆజ్ఞ. పొరపాటున కూడా మీరు మా బ్యాంక్ అకౌంట్ పంపొద్దు. నేను లైవ్లో కూడా చెప్తున్నాను ఈ మాటలు టీవీలో. మీరు మీ సంఘానికి ఇవ్వండి. మా ప్రజలు మా సంఘానికి ఇస్తారు, మా సేవకు వారు ఇస్తారు. దేవుడు మీకు కృపనిస్తే ఇలాంటి టీవీ కార్యక్రమాన్ని మీరు స్పాన్సర్ కూడా చేయవచ్చు. పరిశుద్ధులు మా సంఘాలలో పరిచర్యలు అనేక మంది ఎన్నో నెలలుగా ఈ టీవీ కార్యక్రమాన్ని మీకు అందించడానికి వారికి ఉన్నటువంటి దీన స్థితిలో వారు కొంత డబ్బు పోగు చేసి కొన్ని వేల రూపాయలు టీవీ పరిచర్య ద్వారా మేము వ్యయపరచడానికి, కొన్ని వేల రూపాయలు సువార్త పరిచర్య ద్వారా గ్రామాలలో పట్టణాలలో దేవుడు మనకిచ్చిన ఈ పరిచర్య స్థలాల్లో ఎన్నెన్నో సంఘ కార్యక్రమాలు, ఉపవాస కూడికలు నిర్వహించడానికి ప్రభు మాకు సహాయం చేస్తున్నారు. పిల్లలని ముగించబోతూ జ్ఞాపకం చేస్తున్నాను. మోషే దగ్గర యెహోషువ పరిచారకుడు. మోషే ముందు యెహోషువ జీవితం, నేను దేవుని పరిచారకుడు అనట్లేదు, జాగ్రత్తగా వాక్యం వినాలి. మోషే పరిచారకుడు. మోషే దగ్గర పరిచారం చేస్తూ ఉన్నాడు. మీకేం అర్థమైందో? మోషే దగ్గర ఆయన ఏం చేయాలి? ఆయనకు భోజనం పెట్టాలి. మోషే దగ్గర ఏం చేయాలి? భక్తుని దగ్గర నడుస్తూ ఉంటే ఆయనకి ఏం హెల్ప్ కావాలో హెల్ప్ చేయాలి. మోషే దగ్గర కొండ మీదకి వెళ్తే సీనాయి కొండ మీద 40 రోజులు ఉపవాసం ఉండి దేవునితో మాట్లాడుతూ ఉంటే యెహోషువ కూడా ఆ ద్వారం దగ్గర అట్లాగే నిలబడ్డాడు. భోజనం లేదు. ఎంతగా అనుసరించే మనస్సు. బైబిల్లో ఏ వ్యక్తి గురించి రాయబడిన విధంగా యెహోషువ గురించి దేవుడు రాయించాడు. యెహోషువ అనగా యెహోవా నా రక్షణ. కొత్త నిబంధనలు యేసు
దేవుడు తన పేరు ఈ లోకానికి పరిచయం చేస్తుంటున్నాడు. యేసు అనగా అర్థం ఏమిటండి? రక్షకుడు. తన ప్రజలను వారి పాపముల నుండి ఆయన్ని రక్షించును గనక ఆయనకు యేసు అను పేరు పెట్టబడును. యేసు ప్రభువారు తన పేరులో ఉన్న భావాన్ని చెప్తున్నారు, రక్షకుడు అనే భావం. పాత నిబంధనలో యెహోషువ అనే పేరుతో దేవుడు ఆ పేరును ముందుగానే చూపినాడు. యెహోషువ ఒక నీడగా, ఛాయగా కనబడుతున్నాడు. దేవుని సేవకుడైన మోషే మృతి పొందాడు. ఇప్పుడు యెహోషువ పరిచారకుడిగా పనిచేస్తున్నాడు. సంఘంలోని ప్రతి కుటుంబం, సంఘంలోని ప్రతి వ్యక్తి క్రీస్తు పరిచారకులుగా మారాలి. దేవుని సేవలు, పరిచర్యలు, పరిచారకత్వంలోనికి రావాలి. ఎవరు పరిచారకులు వారిని దేవుడు వాడుకుంటాడు. ప్రభు నేనేమి చేయలేను, నీ కొరకు జీవించలేను అని వారితో ప్రభు పనిచేయలేరు. కానీ ప్రభు నేను నీ పరిచర్యలో నేను పరిచారకత్వం చేయడానికి నేను ఇష్టపడుతున్నాను అన్నప్పుడు ప్రభు ఒక దినాన నిన్ను వాడుకోవడం మొదలు పెట్టే సమయం ఇప్పుడు ఆసన్నమైంది. దేవుడు ఇప్పుడు యెహోషువతో మాట్లాడుతున్నాడు. నువ్వు లేచి 2వ వచనం చదువుతారా? యెహోషువ పుస్తకము 1:2 వచనం. కాబట్టి నీవు లేచి నీవును ఈ జనులందరూ యోర్దాను నది దాటి నేను ఇశ్రాయేలులకు ఇచ్చిన దేశమునకు వెళ్ళుడి. ప్రభు అంటున్నాడు యెహోషువతో, ఇప్పుడు నువ్వు లేచి వెళ్ళుము అంటున్నాడు. మొదటి 5 చాప్టర్స్ 5 గ్రంథాలలో దేవుడు యెహోషువతో ఏమీ మాట్లాడలేదు. దేవుడు తన సేవకుడైన మోషేతోనే మాట్లాడుతున్నాడు. ఇప్పుడు యెహోషువ వంతు వచ్చింది. ఇప్పుడు యెహోషువతో ప్రభు మాట్లాడుతున్నాడు. నా సేవకుడైన మోషే మృతి పొందాడు. యెహోషువ ఇప్పుడు నువ్వు లేవు, నువ్వు లేచి జనులందరినీ తీసుకొని నేను నీకు చూపించే ఆ దేశానికి, ఇశ్రాయేలులోకి నేను ఇస్తున్నా అంటే మీకు ఇస్తున్న దేశానికి మీరు వెళ్ళండి. దేవుని వాగ్దానంతో కూడిన మాట. ప్రభు నీవు నీ చిన్న స్థితిలో, ఒకవేళ అననుకూల స్థితిలో, సరైనటువంటి మరి ఆనందము, సంతోషము, తృప్తి లేని స్థితిలో, బానిస స్థితిలో నీవు ఉన్నట్టయితే యెహోషువతో చెప్పిన వాగ్దానాన్ని దేవుడు ఈ ప్రత్యేక సమయాన ఆయన నీతో కూడా అనుగ్రహిస్తున్నారు. నేను నీకు ఇచ్చుచున్న దేశమునకు నీవు వెళ్ళు. 3వ వచనం ప్రభు అంటారు, నేను మోషేతో చెప్పినట్లు మీరు అడుగుపెట్టు ప్రతి స్థలమును మీకు ఇచ్చుచున్నాను. మీరు ఎక్కడ అడుగు పెడతారో ఆ స్థలాన్ని నేను మీకు ఇస్తున్నా. మీరు స్థలంలో అడుగు పెడతారో ఆ స్థలం మీద మీకు నేను అధికారమును ఇస్తున్నాను. పిల్లరా, మనమున్న స్థలము కొరకు ప్రార్థన చేయాలి. మీరున్న స్థలము కొరకు, మీరున్న దేశము కొరకు, మీరున్న ప్రాంతము కొరకు, మీ నివాసం చేస్తున్న మీ ఆవాసము కొరకు దేవుని సన్నిధిలో ప్రార్థన చేయాలి. దేవా, ఈ స్థలాన్ని నువ్వు మాకు ఇస్తానన్నావు, నువ్వు మాకు వాగ్దానము చేసిన దేవుడవు, నువ్వు నమ్మదగిన దేవుడవు. దేవా, ఈ స్థలాన్ని మాకు స్వాధీనపరచు, ఈ స్థలాన్ని మేము నీ కొరకు సంపాదించిన కృప దయచేయి. ప్రార్థన చేత, విశ్వాసము చేత శూర కార్యాలు దేవుడు తన ప్రజల ద్వారా జరిగిస్తూ వచ్చారు. అందుకే దేవుడు యెహోషువతో అంటున్నాడు, నేను అడుగుపెట్టు ప్రతి స్థలమును నేను నీకు ఇస్తున్నా. ఆ తర్వాత ప్రభు 6వ వచనంలో అంటారు, నిన్ను విడువను, నిన్ను ఎడబాయను. నిన్ను విడువను అనే మాట, ఇది మించిన ధైర్యం నీకు ఇచ్చే మాట మరొకటి లేదు. పిల్లరా, శ్రమతో, బాధతో మీరు దేవుని సన్నిధిలో వాక్యాన్ని, ఈ ప్రసారాన్ని వీక్షిస్తూ మెరుగుము. కానీ ప్రభు తన బలిపీఠంలో చెప్పే మాట, నిన్ను విడువను, నిన్ను ఎడబాయను. విడువని దేవుణ్ణి మనం సేవిస్తున్నాం, విడువని ప్రభువుని మనం సేవిస్తున్నాం. ఒకవేళ మీరు విడిచిపెట్టారేమో, కానీ ఆయన మిమ్మల్ని, మీ పిల్లలను, మీ కుటుంబాన్ని ఆయన విడువలేదు. ఆయన మిమ్మల్ని ప్రేమించే దేవుడు, మనల్ని ప్రేమించే దేవుడు, మనల్ని విడువని దేవుడని ప్రభు ఈ సందర్భంగా జ్ఞాపకం చేయగోరుతున్నారు. తర్వాత మాట, నిబ్బరము కలిగి ధైర్యముగా ఉండము. నిబ్బరముగా ఉండమంటున్నాడు. నువ్వు చాలా ధైర్యంగా ఉండడానికి కారణం ఏమిటంటే, నీ దగ్గర బాగా డబ్బు ఉందని కాదు, నీకేదో లాభం కలగబోతుందని కాదు. నువ్వు నిబ్బరంగా ఉండడానికి కారణం ప్రభు నీ పక్షంగా ఉన్నాయి. ప్రభు నా పక్షంగా ఉన్నాడు కాబట్టి నేను నిబ్బరంగా ఉంటాను. ప్రభు నా పక్షంగా ఉన్నాడు కనుక నేను ధైర్యముగా నేను ఎదుర్కొంటాను. ప్రభు నా పక్షంగా ఉన్నాడు కాబట్టి నేను ధైర్యంగా నా ప్రభు కొరకు నేను ప్రయాణము చేస్తాను. యెహోషువ ప్రభు అన్నాడు, వారికి ఇచ్చదనని నేను వారి పితరులతో ప్రమాణము చేసిన ఈ దేశమును నిశ్చయముగా నీవు ఈ ప్రజల స్వాధీనము చేసేదవు. నువ్వు ఈ ప్రజల స్వాధీనము చేసేదవు. యెహోషువ ప్రభు సూటిగా చెప్తున్నాడు, ఈ దేశమును నువ్వు ఈ ప్రజల స్వాధీనము చేస్తావు యెహోషువ అంటున్నాడు. పిల్లరా, మనము ఈ వాగ్దానపు మాటలు వినిచుండగా జయించలేని పరిస్థితుల మధ్య, జయించలేని జీవిత తీరాల మధ్య, సాగిపోతున్న జీవిత ప్రయాణములు, అనేక సార్లు దారి కానరాని పరిస్థితుల మధ్య, శోధించి బాధించే పరిస్థితుల మధ్య ప్రభు చెప్పే అమూల్యమైన మాట, నీకు తోడై ఉన్న దేవుడను, నీవు ఈ దేశమును నిశ్చయముగా ఈ ప్రజల స్వాధీనము చేస్తావు. అలాంటి కృపగల మాటను నీవు పొందుకొని నీ భావ విశ్వాస జీవితాన్ని
ప్రభు నీకు ఇచ్చిన వనరులను, వాగ్దానాన్ని నువ్వు నమ్మి ముందుకు వెళ్ళినట్టయితే తప్పక నీవు ఆ దేశానికి చేరగలవు. అందుకే దేవుడు యెహోషువతో ఈ మాటలు చెప్పారో వాటిని ప్రభు నెరవేర్చారు. ప్రభు మాటలను స్థిరపరిచారు. ఇశ్రాయేలీయులు తాము నాటని చెట్లు, కట్టని ఇండ్లు, వారికి దేవుడు సకలమైన పదార్థముతో నింపబడిన ఇండ్లను దేవుడు వారికి స్వాస్థ్యంగా ఇచ్చినారు. ఇప్పుడు ఆయన వాక్యం నమ్మిన నిన్ను ప్రభు విడిచిపెట్టరు. ఆయన ఒక దినమందు ఇశ్రాయేలీయులు వారు తమ వాగ్దాన దేశం చేరినట్టుగా ఒక దినమందు ఆ వాగ్దాన దేశము పరమ సీయోను, ఆ పరమ కానానులోనికి ఇచ్చారు వరకు ఆయన విడువని దేవుడిని ఈ నిరీక్షణల మాటలను మీరు గుర్తించాలని దేవుని సేవకుడిగా నేను కోరుకుంటున్నాను. యెహోషువ తన జీవితంలో తను పొందిన అనుభవాలన్నీ కూడా జ్ఞాపకం చేసుకొని ప్రభు మాటకు శిరస వహించి నడుస్తున్నాడు. మీరు ఇక్కడ ఈ మాట చదివేటప్పుడు యెహోషువ దేనికి కూడా ఆయన ప్రశంసినట్టుగా కనబడదు. చిత్తము ప్రభు అంటున్నాడు. చాలా విధేయత కలిగి దేవుని మాటలను యెహోషువ నమ్ముతున్నాడు. అందుకే యెహోషువ జీవితం జయవంతమైన జీవితం. విశ్వాస జీవితంలో నీవు కూడా ఈ తరానికి యెహోషువలే ఈ తరానికి నీవు ఒక సాక్షిగా ఆయన ప్రేమను పంచే వ్యక్తిగా ఉండాలని దేవుడు అభిలషిస్తున్నాడు. ప్రత్యేక దినాన అలాంటి కృపా భాగ్యాన్ని మీకు ఇవ్వాలని అభిలషిస్తూ ఈ మా మాటలు ముగిస్తున్నాము. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. మా పరలోకపు తండ్రి, ఈ ప్రత్యేకమైన సమయాన్ని వాక్యాన్ని ఆలోకించిన మా ప్రియులను దర్శించండి. మీ సేవకుడు తన జీవితాన్ని మోషే పరిచారకుడుగా ప్రారంభించాడు, యెహోవా దాసుడుగా ముగించాడు. ఒక నమ్మకమైన వ్యక్తి, నీతిమంతమైన సాక్ష్యము, తన ప్రజలు నడిపించుటకు, దేవా నీవు నీ ప్రజలు నడిపించుటకు నీవెన్నుకుని నా సాధనము నీ సేవకుడు యెహోషువ. అలాంటి సాధనము, అలాంటి నమ్మిక గల మనుషుల్ని ఈ పూట ధ్యానించడానికి మీరు మాకు సహాయం చేశారు. దేవా, ఎంతటి భయభక్తులు గల జీవితం, ఎంతగా సాక్షార్థమైన జీవితం, ఎంతగా మీకు లోబడే జీవితం. దేవ, ఈ వాక్యాన్ని వీక్షిస్తున్న ప్రియులు కూడా అలాంటి ఉన్నతమైన దశ, ఉన్నతమైన కృప, ఉన్నతమైన భాగ్యము మీరు సేవించే దేవ మేలులతో ప్రజలు నింపమని ప్రార్థిస్తూ, అలాగే దేవుని వాక్యాన్ని వీక్షిస్తున్న ప్రియులకు రక్షణ, దీవెన, ఆరోగ్యము, క్షేమము దయచేయండి. వారిని పీడిస్తున్న బలహీనతలు, వ్యాధి బాధలు, శోధనలు దూరపరిచి మీ పూర్ణ శాంతి, పూర్ణ దీవెన, పూర్ణ కాపుదల, పూర్ణ భద్రత మీరు దయచేయమని ప్రార్థిస్తూ, ఏదైనా వివాహ దినం, జన్మదినం జరిగించుకొచ్చిన మా ప్రియులను దీవించి వారికి దినపు శుభములు, దీవెనలు కలిగించండి. తమ ప్రియులను కోల్పోయి ఉంటే, దుఃఖముల నిరాశల నుండి వాక్యాన్ని వింటుంటే మా ప్రియులకు అలాంటి ఆదరణ, శాంతి, నెమ్మది మీరు దయచేయండి. ఇవి పరిచయను ప్రోత్సహించి, సంఘ పరిచయను ప్రోత్సహించి నిమిడలతో అనేక లక్షలాది మందికి ఇలాంటి విశేషమైన కార్యక్రమాలను అందించడానికి సహాయపడుతున్నారు. మా ప్రియులను ప్రత్యేకంగా మీరు ఈ యొక్క పరిచయలో వారికి పాలిభాగాన్ని, వారి కుటుంబాలను దీవించడం ద్వారా, వారిని వర్ధిల్లు చేయడం ద్వారా, వారిని కాపాడి బలపరచడం ద్వారా మీ కార్యాలను జరిగించవలసిందిగా ప్రార్థిస్తున్నాం. సర్వోన్నతుడైన క్రీస్తు విశ్వాస కార్యక్రమాన్ని, ఆధ్యాత్మిక కార్యక్రమాన్ని వీక్షిస్తున్న మా పిల్లలందరికీ కూడా మీ దీవెన, ఆశీర్వాదం అనుగ్రహించమని ప్రార్థిస్తూ, వందనములు, స్తోత్రములు చెల్లించుకుంటూ యేసు ప్రభువు వారి ఘనమైన నామములో ప్రార్థించి వేడుకొనుచున్నాము తండ్రి. ఆమేన్. ప్రభువు వందనాలు తెలియజేస్తున్నాం. దేవుని మిమ్మల్ని దీవించును గాక. ఆమేన్.